탕비실에 놔줄까? 다 돌릴. 페달 해야지. 페달 한다고? 근데 좀 많이 아파. 감사합니다. 돈을 바로 주겠다고 하신 거예요? 우리가 나와가지고 먹고 살게 없어. 사야 할까? 그래도 관리를 하셔야 하는 거고, 제가 모두부터 계속 얘기되고 있는 해당 예방 점검이나 이런 거 포함해서 보험 예방 점검을 주관하는 의사가 16%인데 이 금액들이 생각보다 그 작은 아버지 나이 아니에요 내가. 저랑 맞지? 약간 그렇긴 해. 작은 아버지 싹수 맞네. 근데 정감도 이제 콘테 있으니까 해먹는 것보다 사먹는 게 더 싸게 먹힌다. 맞아요. 한 번 시켜서 뭐. 근데 배달을 하면 안 돼. 배달이. 아무도 모를 줄 알았는데. 맞아요. 그 피자 가지고 썼었는데. 이제 1원 크면은 1,200원? 정도 하나? 약게도 안 들어가지고. 아, 8,000원이요? 양 많아, 양. 그나 이거 그냥 대충 되죠. 요번에 저거 갖고 이쁜 언니들이 먹을 거면 1인분만 대주세요. 요거 구매하려서 진짜 대단한데. 근데 이게 답니다. 이건 없어요. 오늘 끝났어요. 맛있게 가지고 이 가방이 없어. 밑에는 갈비 색깔 이뻐. 이 색깔이 예뻐요? 5,000원? 5,000원. 오, 진짜 잘. 이거 완전 싸다. 이체하셨어요? 안 먹고 있어. 엄청. 청양고추 하나 계산해 주세요. 청양고추 많고. 요리 많이 안 하잖아요. 어떻게 하셨어요? 나도 안 하잖아. 제 건데.
괜찮아요. 저 안 먹어요. 진짜 안 먹어요. 하나만 더. 괜찮아요. 저 진짜 안 먹게 될까 봐. 버리겠어요. 점심 먹고 있는 거야? 그래서? 네, 토마토. 아니 설마 방송을 그냥 점심인 건 아니고 방동안 계란. 계란? 네, 구운 계란. 단백질하고 내가 아침에 먹고 오는 게 이제 샐러드 계란 많고 아침 그래서 네, 나오셨어요. 안 먹었어? 네. 잠깐 같이 나가네. 네, 날씨가 비가 왔다 안 왔다. 이거 그렇지? 네. 네. 저 오늘 저타에 깔았어. 이어서 위쪽으로 올려드리는 부위는 당연히 근이고요. 흔히 하시면 닭똥집이세요. Ça fait des yeux.